హాయ్ ఫ్రెండ్స్, చూసారా వేప చెట్టు ఎంత పెద్దదో? మా ఇంటి పక్కందే. ఉగాది వచ్చేస్తుంది కదా, వేప చెట్టుతో వేప పువ్వుతో మనకి చాలా పని ఉంటుంది. వేప గాలి చాలా మంచిది అంటారు కదా. నేను చాలా లక్కీ, మా ఇంటి బాల్కనీ పక్కనే పెద్ద వేప చెట్టు ఉంది. ఎంత పెద్ద చెట్టు అంటే ఇక్కడి నుంచి అక్కడ వరకు ఉంటుంది. సో మేము ఈ హౌస్కి వచ్చినప్పటి నుంచి మేము స్పెసిఫిక్గా వేప పువ్వు ఏం తీసుకోవట్లేదు. చక్కగా పక్కనే ఉన్న డోర్ ఓపెన్ చేసి ఆ వేప కొమ్మలో ఇంచి వేప చెట్టు, వేప పువ్వు, వేపాకు తీసుకొని వాడుకుంటున్నాం.